స్టీరింగ్ చేశారు కదా, ఈ రోజు మీకు గేర్ చేంజింగ్ నేర్పిస్తాను. ఇంకా ఏమైనా డౌట్ ఉందా? స్టీరింగ్ పర్లేదా? పర్లేదండి. స్టీరింగ్ ఏంటి, ఎంతవరకు కట్ చేయాలి, ఎంతవరకు తిప్పాలి, ఎంతవరకు లెవెల్ చేయాలి అన్నది తెలిసిందండి. స్టీరింగ్ మీద అయితే ఒక అవగాహన వచ్చిందండి. పర్లేదు, కొంచెం కాన్ఫిడెన్స్ అయితే మాత్రం మీకు వచ్చింది. స్టీరింగ్ అయితే ఇప్పుడు మట్టుకు నేను హ్యాండిల్ చేయగలను. అది ఇప్పుడు మీకు హ్యాండ్లింగ్ వచ్చింది కాబట్టి ఓకే. ఇన్కేస్ మీకేమైనా హ్యాండ్లింగ్ కొంచెం డిఫికల్ట్ ఉంటే ఇంకో 1-2 days ప్రాక్టీస్ చేసుకో. ఫస్ట్ మీకు ఆల్రెడీ 8H నేర్పించాను చూసారా, అలా నేర్పించిన తర్వాత నేను స్టీరింగ్ నేర్పించాను. ఈ రోజు వచ్చి గేర్ చేంజింగ్ ఉంది. గేర్ చేంజింగ్ ఫస్ట్ నుంచి 5th వరకు మీరు వీడియోస్ చూసారు కదా, దాంట్లో చూసారు కదా. సిమ్యులేటర్ కూడా మీరు ప్రాక్టీస్ చేశారు కాబట్టి ఈ రోజు గేర్ చేంజింగ్ చెప్తాను మీకు. గేర్ చేంజింగ్ కొంచెం రిలాక్స్ గా చేసుకోండి. సార్ గేర్ చేంజింగ్ ట్రై చేయండి ఒకసారి. ఫస్ట్ గేర్ అలా వెళ్ళి వెంటనే సెకండ్ గేర్, థర్డ్ గేర్, ఫోర్త్ గేర్, 5th గేర్, రివర్స్, న్యూట్రల్ చేసి అది 5th గేర్ వేయండి. డైరెక్ట్ న్యూట్రల్కి వచ్చి సెకండ్ వేయండి, న్యూట్రల్ చేయండి, థర్డ్ గేర్ వేయండి, థర్డ్ గేర్. అది ఇలాంటి నేను టెన్షన్ పెట్టాలి, ఎందుకంటే ఆన్ రోడ్లో టెన్షన్ పడతాం. మళ్ళీ ట్రై చేయండి. ఫస్ట్ గేర్, సెకండ్ గేర్, థర్డ్ గేర్, ఫోర్త్ గేర్, 5th గేర్. ఓకే, మీరు ఇప్పుడు 5th గేర్లో 60-70 వెళ్తున్నారు. సడన్గా 30 స్పీడ్ డౌన్ అయ్యారు. జస్ట్ న్యూట్రల్ చేసి థర్డ్ గేర్ వేయండి. థర్డ్ గేర్ వేసారా? ఓకే, ఇప్పుడు సెకండ్ గేర్ వేసుకోండి. ఇప్పుడు థర్డ్ గేర్ వేసుకోండి. ఇప్పుడు స్పీడ్ వెళ్తున్నారు 30లో. ఓకే, థర్డ్ గేర్ వేసుకున్నారు. 4th గేర్ వేయండి, 5th గేర్ వేయండి. కారు ఇప్పుడు 70లో వెళ్తుంది. ముందు ఏదైనా వెహికల్ కానీ ఏదైనా ఇబ్బంది అయినప్పుడు కార్ అనేది ఇప్పుడు స్టీరింగ్ చేతి పట్టుకోండి, ఇలా మామూలుగా 2 చేతుల్లో పట్టుకోండి. 5th గేర్లో వెళ్తున్నారు కదా, కార్ అనేది కొంచెం సడన్గా స్లో అయింది అంటే 0 స్పీడ్లోకి వచ్చింది. అప్పుడు ఏం చేయాలి? న్యూట్రల్ చేసి ఫస్ట్ గేర్ వేయండి. అది అర్థమైంది కదా గేర్ చేంజింగ్? ఓకే, ఫ్రాక్షన్ ఆఫ్ సెకండ్ చూడాలని చూస్తే కంటిన్యూగా గేర్ రాడ్ చూడకూడదు. ఓకేనా? షార్ట్ టైం చూడకూడదు. మీకు ఇంకోటి స్ట్రైట్ పని ఉండే, పక్కన ఏదైనా హెవీ వెహికల్ వచ్చినప్పుడు, మీకు ఫస్ట్ క్లాస్ కాబట్టి నేను చెప్తున్నాను, పక్కనైనా వెహికల్ వచ్చినప్పుడు మనం కంట్రోల్ అయిపోవాలి మ్యాక్సిమం. దాన్ని చూస్తా కంట్రోల్ చేయకూడదు. ఇప్పుడు మీరు దాన్ని చూసారు, ఏమైంది? కార్ అటు ఇటు వెళ్తుంది, స్టీరింగ్ ఇక్కడ యూటర్న్ చేయండి. వెహికల్ చూడాలని మిర్రర్ లో చూడాలండి, జస్ట్ చూడొచ్చు, జస్ట్ చూసి వదిలేయాలి అంతే. ఓకే, గేర్ చేంజింగ్, స్పీడ్ ఇంక్రీజ్, సెకండ్ ఇంక్రీజ్, థర్డ్ గేర్, 4th గేర్, ఇంక్రీజ్, 5th గేర్, ఏం కాదు, 5th గేర్, ఫుల్ క్లచ్, 4th గేర్ వేయండి, న్యూట్రల్లో బ్యాక్, ఫస్ట్ గేర్, కంప్లీట్ రైట్, మళ్ళీ ప్రాక్టీస్, గేర్ ప్రాక్టీస్. ఓకే, లెవెల్ స్టీరింగ్, 1, 2, ఇంక్రీజ్ స్పీడ్, ఫాస్ట్, సెకండ్ గేర్, ఇంక్రీజ్, థర్డ్ గేర్, ఇంక్రీజ్. స్పీడ్ దగ్గర గేర్ ఉన్నది కాబట్టి నేను ఫాస్ట్గా ఆ టైంలో. 4th గేర్, స్పీడ్ దగ్గర గేర్ ఉంటుంది కాబట్టి నేను ఏమంటున్నాను, లేదంటే ఏమన్నా ఖాళీ రోడ్ కాబట్టి. 5th గేర్ అయ్యింది, 5th గేర్, ఇంక్రీజ్, ఫుల్ క్లచ్, న్యూట్రల్, 4th గేర్, డైరెక్ట్ బ్యాక్, క్లచ్ రిలీజ్, ఫుల్ క్లచ్, న్యూట్రల్, సెకండ్ గేర్, లెఫ్ట్ బ్యాక్, నైస్, క్లచ్ రిలీజ్, యాక్సిలరేటర్ ఇమీడియట్లీ, థర్డ్ గేర్, ఇంక్రీజ్, సెకండ్ గేర్, స్లో డౌన్. అర్థమైందా? స్ట్రైట్. ఎలా ఉంది గేర్ చేంజింగ్? అర్థమైందా? కానీ భయం వేసేస్తుంది మీరు అంత. మరి అంటే గేర్లు అనేవి ఇలా ఫాస్ట్ గానే వేయాలి. అంటే నువ్వు గేర్ వేసాను లేదా, చెక్ చేసుకున్నా లేదా, లేదంటే గేర్ రోడ్ చూసావు లేదా, ముందు చూసుకున్నావా, ఇది చేసుకున్నప్పుడు మొత్తం మీరు ఇలా చెక్ చేసుకున్న కార్ స్లో అయిపోద్ది. గేర్ వేసుకున్న యూజ్ దేంట్లో ఉందో తెలక చూసుకోవాల్సి వస్తుందండి. అదే మీకు తెలియడానికి కొంచెం టైం పడుతుంది. టర్నింగ్ లో ఏ గేర్ ఉండాలి? సెకండ్. ఎస్, ఏ గేర్ ఉండాలి?
టర్నింగ్ లో సెకండ్. అది మరి స్లో మీకు బండ గుర్తులు పెట్టుకోవాలి. ఇవే బండ గుర్తులు అంటే అన్ని చోట్ల పెట్టకూడదు, అలా కన్ఫ్యూజ్ అవ్వద్దు. స్టీరింగ్ కొంచెం షేక్ అవుతుంది, అది అర్థమైందా. ఇంక్రీజ్ బ్రేక్, ఫుల్ క్లచ్ బ్రేక్ కంటిన్యూ. నేను గేరు చెప్తున్నాను, బ్రేక్ చెప్తున్నాను, టర్నింగ్ చెప్తున్నాను. ఒకేసారి మల్టీ టాస్కింగ్ చేయాలి. క్లచ్ రిలీజ్ చేయకూడదు, నేను చెప్తాను వెయిట్ చేయండి. థర్డ్ గేర్ వేయండి, డైరెక్ట్ ఫ్రంట్, అది క్లచ్ రిలీజ్. థర్డ్ గేర్ అంటే తెలిసింది కాదు మీకు. స్పీడ్ ఇంక్రీజ్ చేయండి, ఫుల్ క్లచ్ బ్రేక్, లెఫ్ట్ టర్న్, లెఫ్ట్ టర్న్. లెఫ్ట్ టర్న్కి రైట్కి వెళ్ళాలి, మనం లెఫ్ట్లో ఉండాలా. అది మీరు కార్ అనేది రైట్కి వెళ్తుంది అంటే ఇంకా స్టీరింగ్ కొంచెం గ్రిప్ రావాలి. లెఫ్ట్ లెఫ్ట్, మిర్రర్ ఫ్రంట్, మిర్రర్ ఫ్రంట్, మిర్రర్ ఫ్రంట్. ఎవరన్నా ఎంటర్ అవుతున్నారో కూడా మీరు చూసుకోవాలి. ఇక్కడ ఒకటి మర్చిపోయారు మీరు, ఏంటి టర్నింగ్ లో ఎగిరి ఉండాలి. అది సెకండ్ అంటే థర్డ్ గేర్ చేయొచ్చు, బట్ మీరు టర్నింగ్ తీసుకున్న తర్వాత స్పీడ్ ఇంక్రీజ్ చేయలేదు, ఇంకా చెక్ చేసుకున్న స్టేజ్ లో ఉంది కాబట్టి. నేర్చుకున్నాక స్పీడ్ గా కటింగ్ చేస్తారు అప్పుడు. బట్ ఏంటంటే టర్నింగ్ లో 20 స్పీడే బెస్ట్. ఏమైంది, ఎందుకు ఆగింది? స్లోగా ఉన్నప్పుడు సెకండ్ గేర్ లో ఇమీడియట్ గా రిలీజ్ చేయడం వల్ల. ఓకే, మళ్ళీ స్టార్ట్ చేయాలంటే ఏం చేయాలి? అక్కడ షోరూమ్ దగ్గర మీకు ఏం చెప్పాను, ఇలా న్యూట్రల్ చేసి ఫస్ట్ లైన్ స్టార్ట్ చేసి న్యూట్రల్ లైన్ స్టార్ట్ చేసి ఇంకా స్టార్ట్ చేయాలంటే ఇంకేం కావాలి చెప్పండి ఇమీడియట్ గా. కాల్ దగ్గర ఏమి ఉండాలి? క్లచ్ ఉండాలి, బ్రేక్ ఉండాలి, చేయండి. అది మెయిన్, అది ఇంపార్టెంట్. క్లచ్ బ్రేక్ కంపల్సరీ. ఫస్ట్ గేర్ నీట్ గా మూవ్ చేయండి. అంటే నేను ఎందుకు మేనేజ్ చేస్తానంటే ఫస్ట్ 5 days నేను మేనేజ్ చేస్తాను, ఎందుకంటే మీరు ఎక్కువ సార్లు ఆగిపోవడం వల్ల డిసప్పాయింట్ అవుతారని నేను ఎక్కువ సార్లు ఆఫ్ చేయించట్లేదు. ఇది కూడా మనం ఇప్పుడు నేను ఒక ట్రైనర్ గా మీకు కాన్ఫిడెన్స్ రప్పించాలి కానీ మిమ్మల్ని డిసప్పాయింట్ చేయకూడదు. కాబట్టి ఫుల్ క్లచ్ బ్రేక్ నొక్కద్దు. ఫస్ట్ 2 wheels క్రాస్ అయిన తర్వాత క్లచ్ రిలీజ్ చేయాలి. ఎక్కడి వరకు? బైటింగ్ పాయింట్ వరకు. బైటింగ్, ఎస్. ఫుల్ క్లచ్ రిలీజ్ చేయాలంటే ఫాస్ట్ వెళ్ళట్లేదు కదా, ఇంక్రీజ్ స్పీడ్ మీ ఇష్టం, అది ఏం చేసుకుంటారు అన్నది. కానీ కార్ అనేది నాకు వెంటనే మూమెంట్ ఇవ్వాలి, లాగ్ ఉండకూడదు. బ్రేక్ లైట్ గా బ్రేక్ వదలండి. ఫస్ట్ గేర్ వేసుకోండి ఇక్కడ, ఎందుకని ఇది అప్పు కొంచెం వేసుకుంటే బెటర్ ఉంటుంది అని. ఇంక్రీజ్ స్పీడ్, ఇంక్రీజ్. గేర్ మార్చొద్దు. మీకు గేర్ మార్చడం కావాలా, కారు నీట్గా వెళ్ళడం కావాలా? ఒక 1-2 seconds ఇంత గ్యాప్ లో గేర్ మార్చుకోవడం అంటే కొంచెం మీకు క్రిటికల్. ప్రాక్టీస్ వచ్చిన తర్వాత మీరు మార్చుకోవాలి. బట్ నార్మల్ గా యాక్సిడెంట్ నీట్ గా టచ్ చేసి నీట్ గా రిలీజ్ చేయండి. రైట్ కట్ చేయండి కంటిన్యూగా. ఇంకా రైట్, ఇంకా ఫస్ట్ గేర్ లో దూకుతుంది కదండి. మరి ఫస్ట్ గేర్ లో మీరు యాక్సిడెంట్ ఒకేసారి టచ్ చేస్తే అది కొంచెం ఎనర్జీ ఒకేసారి అబ్జర్వ్ చేసుకోలేదు కదా వెహికల్ అనేది. ఒకేసారి అలా కన్ఫ్యూజ్ అవుతారు ఎవరన్నా. మీరు సడన్ గా పరిగెట్టమంటే పరిగెట్టలేరు కదా. అలాగే వెహికల్ కూడా సడన్ గా ఇప్పుడు లెఫ్ట్ లో కట్ చేశారు కాబట్టి లెఫ్ట్ లైన్ లో ఉండాలి. ఇప్పుడు మీకు టర్నింగ్ ఇది, అది ఇంకోటి అక్కడ కూడా చూసుకున్నారు మీరు. టర్నింగ్ వచ్చినప్పుడు అలా మొత్తం లెఫ్ట్ లో కట్ చేస్తే లెఫ్ట్ లైన్ లో ఉండాలి. బట్ ఆపోజిట్ ఎవరు వస్తున్నారో కూడా చూసుకోవాలి. ఇంక్రీజ్ స్పీడ్. రైట్ టర్న్ తీసుకుంటే రైట్ లో ఉండాలి, లెఫ్ట్ టర్న్ తీసుకుంటే రైట్ లో ఉండాలి. స్ట్రైట్ వెళ్తే మాత్రం కొంచెం మిడిల్ లో ఉంటే బెటర్. మిడిల్ కి వెళ్ళొచ్చండి. ఇంక్రీజ్ చేయండి స్పీడ్, ఇంక్రీజ్ చేస్తే లైన్ మారగలం. సెకండ్ గేర్ ఇంక్రీజ్, రైట్ లైన్ మారండి. వస్తే ఏ వెహికల్ అన్నా మీ వెనకాల ఉంటే అటు ఇటు స్టీరింగ్ తిప్పండి, ఏం కాదు. బట్ మీ వెనకాల వస్తే అటువైపు వెళ్ళొద్దు. అంటే రైట్ సైడ్ లో వచ్చింది అనుకోండి కారు, రైట్కి వెళ్ళొద్దు, ఇంకా వెయిట్ చేయండి, అతను వెళ్ళిపోనివ్వండి. లేదంటే మీరన్నా ఇంక్రీజ్ చేయండి స్పీడ్. ఇప్పుడు ఆటోని చూసుకున్నారు కదా, ఇప్పుడు అలా అనమాట. అంటే ముందుగానే వెళ్ళిపోవాలి లేకపోతే ఆగిపోవాలి. బెస్ట్ ఆప్షన్ వచ్చి కంట్రోల్ అవ్వడం, కాంప్రమైజ్. క్లాస్ మీరు బాగానే చేశారు. కారు మన మాట వినాలండి. కారు మాట మనం వినకూడదు. వెళ్ళమంటే వెళ్ళాలి కారు, ఆగమంటే ఆగాలి. ఇక్కడ ఆగాలి మీ కారు. మీరు తలుచుకున్న చోట ఆగాలి. అది కారుని మొత్తం గ్రిప్ లో తెచ్చుకోవడం అంటే. ఇప్పుడు ఏం చేయాలి? ఏదో మిస్టేక్ చేస్తాను మీరు, అది సెకండ్ లో వెళ్ళాలా? అది ఎందుకు? కారు మొత్తం ఆపేయాలి. ఇంకోటి 2 turn ఉంది కాబట్టి ఎక్కువ టర్న్ చేయొద్దు.
మీకు ఎవరన్నా క్లోజ్గా ఉన్నారనిపిస్తే కార్ ఆపేయండి. ఇప్పుడు ఐ మీన్ 10 సెకండ్స్ వచ్చిన తర్వాత మీరు ఫస్ట్ గేర్ అన్ని ప్రిపేర్ చేసుకోండి. 10 సెకండ్స్ వచ్చాకండి. ఎన్ని సెకండ్స్ ఉన్నా కొంచెం రిలాక్స్ అవ్వడానికి క్లచ్ వీల్ ఇచ్చేసింది. న్యూట్రల్ వేసి క్లచ్ వీల్ ఇచ్చేస్తే కొంచెం రిలాక్స్గా ఉంటాం మనం. ఫస్ట్ గేర్ అయింది ఇప్పుడు కొన్ని నీట్గా, అంటే మూమెంట్ ఉన్నది కాబట్టి వెహికల్ అది వెళ్తారా. ఫ్రంట్ వెహికల్ది బంపర్ కానీ టైర్ విజిబిలిటీ కానీ చూసుకోవాలి. ఓకేనా, బంపర్ కానీ టైర్ విజిబిలిటీ కానీ. గో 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 ఫుల్ క్లచ్, ఫుల్ క్లచ్, ప్రెస్ ద క్లచ్, లెవెల్. మీరు ఇంత ట్రాఫిక్లో భయపడుతున్నాం అందువల్ల మర్చిపోతాం మనం. ఇంక్రీజ్, లెఫ్ట్ ఇండికేటర్, లెఫ్ట్ మిర్రర్, లెఫ్ట్ ఇండికేటర్ వేసుకోవాలి. అంటే నార్మల్గా నేను చెప్పాను, మీరు రైట్కి ఎందుకు వెళ్తున్నారు అలా పట్టుకోండి. ఇంక్రీజ్ స్పీడ్, ఇంక్రీజ్, లేన్ చేంజ్ అవుతాం మనం. మళ్ళీ రైట్కి వెళ్ళి లెఫ్ట్కి రైట్కి ఎన్నిసార్లు అని మారుతాం అటు ఇటు. జస్ట్ ఒక హోల్డ్ చేసి ఉంచాలి. ఓకే, అదిగో ఎందుకు అలా జరిగి ఎందుకు వచ్చింది, ఒకేసారి వదలడం వల్ల. వెయిట్ వెయిట్ వెయిట్, ఫస్ట్ గేర్ క్లచ్ ఇచ్చేయండి, పార్క్ చేయండి. ఇక్కడ ఎక్కడైనా పార్క్ చేయండి మీ ఇష్టం. ఆ డిజైర్ పక్కన పార్క్ చేయండి. క్లచ్ ఇచ్చేస్తాను, ఎక్కువ తిప్పొద్దు. కొంచెం రైట్కి వచ్చేయండి ఫాస్ట్గా, ఇంకా రైట్కి, ఇంకా ఇప్పుడు కంప్లీట్ లెఫ్ట్కి వచ్చాను ఫాస్ట్గా. కంప్లీట్ లెఫ్ట్ అని చెప్పాను, కంప్లీట్ లెఫ్ట్. అది స్టాప్ ద కార్. స్టీరింగ్ చెప్పాను మీకు, వీడియో గుర్తుందా? కంప్లీట్ లెఫ్ట్ కట్ చేసిన తర్వాత 2 times స్టీరింగ్ తెలియాలంటే కంప్లీట్ లెఫ్ట్ కట్ చేయండి. వీల్స్ స్టీరింగ్ స్ట్రైట్ అవ్వాలంటే 2 times ఈ ఫీలింగ్ పార్ట్ కిందకి రావాలి. చేయండి, 1 2 వీల్స్. ఇప్పుడు ఏం చేయాలి, న్యూట్రల్ చేయండి. న్యూట్రల్ హ్యాండ్ బ్రేక్ అయిన వెంటనే హ్యాండ్ బ్రేక్ బటన్ నొక్కకూడదు అన్నమాట, ఇలా వేయాలి. క్లచ్ బ్రేక్ రిలీజ్ చేసే వెంటనే రిలీజ్ చేసేయండి. సీట్ వెనక్కి జరుపుకోండి, సీట్ బెల్ట్ తీయండి. పార్కింగ్ అర్థమైందా?